แล้วก็ผลพลอยได้จากการทรงฌานมันมีมาก แล้วก็เอาอาการปีติที่ว่านี่แหละ จุดอุณาโลมนี่แหละ มาเป็นเครื่องยืนยันพร้อม และผลแห่งความสงบเย็นที่มันเกิด พวกที่เป็นโรคไมเกรนปวดหัว หรือเกี่ยวกับพวกเส้นเลือดฝอยในสมองต่างๆ อิหยังก็ว่าไป ในเกี่ยวพวกเนี่ย มันสิค่อยละลายหายไปเองของมันเอง โดยที่เฮาบ่ได้ไปบังคับมันดอก เฮาทำความรู้สึกที่จุดอุณาโลมเกิดขึ้นได้ นั่นแหละ มันสิทำงานของมันเองดอก โดยที่เฮาบ่ต้องใส่ความคิดเข้าไปว่า เฮาสิดึงเอาความรู้สึกนี้ ให้มันไปรักษาโรคหม่องหั้นหม่องนี้จั่งซี้ อย่าไปดึง มันสิเป็นของมันเอง แล้วก็ขนาดหลายๆ คนที่เฮาอธิบายอยู่ตลอดตลอด ยังบ่เข้าใจ ยังบ่เข้าใจอยู่ ยังพยายามที่สิคุมเอาความรู้สึกนี้ ความรู้สึกที่อยู่ระหว่างหน้าผาก กลางหน้าผาก นิ่มนวลนี่แหละ ไปใส่หม่องท้องมั่ง ไปใส่หม่องใดมันเจ็บน่ะ สิดึงไป ถ้าขึ้นชื่อว่าความบ่นิ่ง ความยังมีความคิดแทรกเข้ามาโดยอาการอยาก โดยอาการอยาก ตัวนั้นสิเป็นตัวตัด ก็เรียกว่า ความอยากของเจ้าของเอง สิเป็นอุปสรรคของเจ้าของเอง ดังนั้นให้เฮามีหน้าที่น่ะ ดูเฉยๆ รู้เฉยๆ มันสิไปของมันเอง สมมุติว่าคนที่เจ็บ คนที่เจ็บอยู่แล้ว เจ็บแข้งเจ็บขา หรือเจ็บหัวใจ หรือเจ็บหม่องใดหม่องหนึ่งก็ซ่าง ความวิตกมันมีไว้แล้ว แต่ว่าบ่แม่นว่า พอตาอันอุณาโลมเกิดแล้ว ไปดึงอุณาโลม ไปดึงอาการนิ่มนวลอยู่ระหว่างหน้าผาก ลงมาใส่หม่องมันเจ็บเด้ มันหายซ้ำ ยิ่งพยายามดึง ใส่ความรู้สึกดึง ใส่ความคิดดึงจั่งซี้หายซ้ำ หมายถึงจุดอุณาโลมน่ะหาย อาการนิ่มนวลหาย เพราะว่ามันมีความอยากเข้าไปตัดมัน มันบอกว่าทุกคนทำความเข้าใจให้ดีๆ เด้อ ตามธรรมดาแล้ว เจ็บแข้งเจ็บขา เจ็บในท้อง เจ็บในลำไส้ หรือเจ็บในอกก็ตาม เฮามีความวิตกไว้แล้วล่ะ เฮามีความกังวลไว้แล้ว แต่ว่าในขณะที่เฮาปฏิบัติอยู่นี่ เฮานั่งจับจุดอุณาโลมเนี่ย อยู่เดียวนี่ ถิ่มให้เบิดเลย ไอ้ความอยากให้มันมารักษานั่น ให้ถิ่มในขณะปัจจุบันนั่น ขณะที่จุดอุณาโลมเกิดนั่น มันสิไหลลงใส่สู่กันเองดอก นั่นแหละจั่งว่า ขนาดเฮาอธิบายอยู่เรื่อยๆ อยู่ อย่าเอาความอยากไปตัดมัน ถ้าเอาความอยากไปตัดปุ๊บ มันหายปั๊บ เพราะว่าจิตบ่เป็นกลาง จิตไม่ตั้งมั่นในความสงบอันเป็นอุเบกขา มันสิลงไปของมันเองเด้อ บ่ต้องคุม บ่ต้องบังคับอีหยัง มีหน้าที่มีความรู้สึกตัวอยู่เฉยๆ มีหน้าที่รู้อยู่เฉยๆ รู้สึกตัวอยู่เฉยๆ รู้ลมหายใจ รู้สึกตัวที่อาการนิ่มนวลระหว่างกลางหน้าผาก มีแค่นี้ แล้วมันสิไหลไปใส่กันเอง ยิ่งเฮานิ่งเท่าไหร่ มันยิ่งมีกำลังมากเท่านั้น คำว่านิ่ง จุดอุณาโลมเด่นชัดขึ้น เด่นชัดขึ้น แล้วมันสิกระจายของมันเอง เรียกว่ากระจายความรู้สึกขึ้นสู่ละเทิงหัวก็ได้ เงือบ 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 เงือบขึ้นเทิงหัวไป เฮามีหน้าที่รู้เฉยๆ บ่จำเป็นต้องไป อย่าไปวิจารณ์กับมัน อย่าไปเป็นกับมันนะ มีความรู้สึกตัวอยู่ว่า ตอนนี้มันซ่านขึ้นเต็มหัว หรือว่ามีคล้ายๆ กับ เอานิ้วมือนี่หมุนรอบหัว หมุน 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 หมุนจอมเขา จอมเขาที่ปลายผม ที่จอมกระหม่อมจั่งซี้นะ ถ้าให้มีหน้าที่รู้สึกเฉยๆ เด้อ บ่แม่นเข้าไปเป็นนำมัน บ่แม่นเข้าไปวิจัยวิจารณ์กับมันว่ามันเป็นหยังนอ อันนั้นนอ อันนี้นอเด้ นั่นแหละ ปล่อยมัน มันสิเป็นของมันเอง ก็เฮ็ดให้มันสิเป็นเอง เอ้า ยิ่งบังคับให้เป็นมันบ่เป็นเด้ เนี่ย จั่งว่าแต่ละคนบ่ทันได้เข้าใจจุดนี้อยู่ แล้วถ้ามันนิ่ม หรือนิ่ง ลึกเข้า ลึกเข้า มันสิแผ่กระจายลงไปสู่ร่างกายเองดอก มันสิแผ่กระจายลงมาเข้ากลางสมองมั่ง หัวกะโหลกอะ เข้าไปในกะหัวกะโหลกมั่ง กลางสมองมั่ง แล้วมันสิค่อยละเอียดลึกล้ำลงไปสู่ไหล่ สู่หน้าอก สู่ท้อง สู่แข้ง สู่ขา จนที่สุดแล้วมันคลุมได้ฮอดตีนพุ้นน่ะ เบิดหัวเบิดตีนนะ นิ่งอยู่จั่งซั้น มีอาการ สิว่าจั่งใดล่ะ คือโตแข็งๆ นี่น่ะ หังบ่แม่นน่ะนะ ทรงฌานมันบ่ทันได้แม่นเข้า มันสิเป็น คือหน้าหยาๆ ชาๆ นี่แหม บางคนมันก็ซ่านซ่าออกมาไม่ทางการหน้าหยาๆ หน้าชาๆ หน้าตึงๆ เนี่ย แต่ว่านี่มันเป็นชาๆ ตึงๆ เบิดทั่วตีนเลย ทั้งหัวทั้งตีนเป็นอันเดียวกันได้ โดยที่บ่ได้ไปคุมมันเด้ มันเป็นของมันเองดอก อย่าไปคุมให้มันเป็น แต่หลายๆ อย่างที่เป็นโรคอิหยังก็แล้วแต่ มันจะค่อยๆ ซึมหายไปเองดอก โดยที่เฮาอย่าไปบังคับให้มันหาย บ่ต้องอันนั้นนี่ ผู้ใดก็อยากหายเบิดนั่นแหละ แต่ว่าเฮาวิตกไว้แล้ว แต่ว่ากังวลไว้แล้วนี่นะ ในขณะที่ปฏิบัติเลยปุ๊บนี่ ถิ่มความกังวล ถิ่มว่าบ่ต้องให้มันไปนะ ความหมายนั่นนะ มีหน้าที่รู้สึกตัวทั่วพร้อมอยู่ตรงกลางหน้าผากกับลมหายใจแค่นี้